సో బ్యూటిఫుల్ సారీ సిల్క్ కోటాలో తీసుకొచ్చామండి. కాంబినేషన్ కూడా అయితే చాలా బాగుంది. అండ్ ఐ విల్ షో యూ ద కంప్లీట్ లుక్ ఎట్లా ఉంటుంది. సారీ అయితే లైట్ వెయిట్ లో వచ్చిందండి. మంచి ఎల్లో కలర్ కి పర్పుల్ కలర్ బార్డర్స్, కోటా శారీ విత్ బ్యూటిఫుల్ గోల్డ్ అండ్ సిల్వర్ కలర్ జెరీ బార్డర్స్. దట్ టూ సైడ్స్ బార్డర్స్ చూడండి, పెద్ద బార్డర్స్ వస్తాయన్నమాట. ఈక్వల్లీ మనకి కైండ్ ఆఫ్ ఫ్రా మ్యాంగో స్టైల్లో బార్డర్స్ వచ్చినాయి. పళ్ళు వచ్చేసి వర్టికల్ జెరీ లైన్స్ తో హైలైట్ చేశారు. అండ్ బ్లౌజ్ చూపిస్తాను చూడండి. బ్లౌజ్ కూడాను చాలా బాగా వచ్చింది. కోటా ఫ్యాబ్రిక్ లోనే ఉంటుంది, విత్ బుటీస్ ఉంటుంది. హ్యాండ్స్ కి బార్డర్ కూడా తీసుకొని హైలైట్ చేశారు. సో దిస్ ఇస్ ద కంప్లీట్ లుక్ ఆఫ్ ద శారీ అండ్ గ్రాప్స్.